హలో ఇమోటల్స్, ఇది ఎయిర్పోర్ట్స్. ఇది యాపిల్ ఎయిర్పోర్ట్స్లో మీకు సిరీస్ 1, సిరీస్ 2 అండ్ సిరీస్ 3 ఎయిర్పోర్ట్స్ ప్రో ఎనీ యాపిల్ ఎయిర్పోర్ట్స్ మీకు బ్యాటరీస్ రీప్లేస్ చేసుకోవచ్చు. మీరు ఎప్పుడైనా సరే యాపిల్ ఎయిర్పోర్ట్స్ అని కాదు, ఎనీ కంపెనీ ఎయిర్పోర్ట్స్ ఈవెన్ 1 or 2 months యూజ్ చేయకుండా కనుక పక్కన పెట్టేసి ఆఫ్టర్ దట్ ఆటోమేటిక్గా దాంట్లో బ్యాటరీలు డెడ్ అయిపోతాయి. మీకు ఆ బ్యాటరీలు బూస్ట్ చేసి మళ్ళీ రీయూజ్ చేయడం కూడా కుదరదు, ఎందుకంటే లో యాంపేజ్ కాబట్టి మీకు ఆ బ్యాటరీ రీప్లేస్ చేసుకోవాల్సి వస్తుంది. ఈ కస్టమర్ కూడా మన ఇన్స్టాగ్రామ్ ఫాలోవర్ మన తీసుకొచ్చారు బ్యాటరీస్ రీప్లేస్మెంట్ చేయడానికి. విత్ ఇన్ 2 hours బ్యాటరీస్ రీప్లేస్ చేసి డెలివరీ ఇచ్చేసాం. మీకు కూడా ఏమైనా ఎయిర్పోర్ట్స్లో బ్యాటరీస్ రీప్లేస్ చేయాలంటే ఈ యాపిల్ కంపెనీ కాంటాక్ట్ us. బ్రాడీపేట్ 3rd Lane, గుంటూరు, MIT మొబైల్ ఇంటిగ్రేటెడ్ టెక్నాలజీస్.